안녕하세요. 인덕 파우치입니다. 여러분, 이 콘돔이 세상에서 가장 얇고 절대 찢어지지 않는다고 하면 믿으시겠어요? 이것이 바로 일본에서 탄생한 사가미 오리지널 0.01, 두께 0.01mm, 일반 라텍스 콘돔보다 약 3에서 5배 얇은 혁신적인 제품입니다. 이렇게 얇은데 찢어질 것 같다고요? 절대 아닙니다. 폴리우레탄 소재 덕분에 탄력과 내구성이 강력해서 어떤 상황에서도 쉽게 찢어지지 않습니다. 사가미 0.01은 체온이 그대로 전달되어 자연스러운 감각을 제공합니다. 라텍스 알레르기 걱정도 없고 일본뿐만 아니라 전 세계적으로 인기 있는 제품이죠. 세상에서 가장 얇고 절대 찢어지지 않는 콘돔. 지금 바로 경험해보세요. 행복한 하루 보내세요.